హలో అండి, నా పేరు డాక్టర్ హేమంత్. నేను ఈఎన్టీ డాక్టర్ని. ఈఎన్టీ అండ్ హెడ్ అండ్ నెక్ సర్జరీ అనమాట. ఈరోజు ఒక చిన్న విషయం మనం మాట్లాడుకుందాం. స్నోరింగ్ గురించి. జనరల్గా ఇది కామన్గా చూస్తుంటాం చిన్నపిల్లల్లో కానీ పెద్దవాళ్ళల్లో కానీ గురక రావడం అనేది. గురక రావడాన్ని చాలామంది చాలా తేలిగ్గా తీసుకుంటారు. ఎందుకంటే మనిషి చాలా అలసిపోయి వచ్చారు, టైర్డ్నెస్ తోటి పడుకున్నారు అన్న ఉద్దేశంతో. కానీ ఈ గురక అనేది చాలా దుష్ప్రభావాలని క్రియేట్ చేస్తుంది అనమాట. చాలా దుష్ప్రభావాలకి కారణాలు దీనివల్ల ఉంటుంది. ఈ స్నోరింగ్ వల్ల మనకు బీపీలు కానీ లేదా షుగర్ కానీ హార్ట్ అటాక్స్ కానీ బ్రెయిన్ స్ట్రోక్స్ కానీ కాగ్నిటివ్ ఇంపైర్మెంట్ అనేది జరుగుతూ ఉంటుంది అనమాట. జనరల్గా గురక రావడానికి చాలా కారణాలు ఉంటుంది, పిల్లల్లో కానీ పెద్దవాళ్ళలో కానీ. పిల్లల్లో జనరల్గా మనకు అబ్స్ట్రక్షన్ మెయిన్ రీజన్ ఉంటుంది. అంటే మనకు గాలి తీసుకునే గొట్టం ముక్కు నుంచి లంగ్స్ వరకు ఎక్కడ అడ్డు ఉన్నా కానీ, లైక్ చిన్నపిల్లల్లో ముక్కు దూలం వంకర ఉన్నా కానీ, టర్బినేట్ హైపర్ట్రోఫీ అంటారు, అలర్జీ ఉన్న వాళ్ళలో టర్బినేట్ హైపర్ట్రోఫీ ఉండడం వల్ల కానీ, ముక్కు వెనక అడినాయిడ్ ఉండడం వల్ల కానీ, అలాగే గొంతులో టాన్సిల్స్ పెద్ద సైజులో ఉండి టంగ్ బేస్ ఎన్లార్జ్మెంట్ ఉన్నా కానీ, లేదా స్కెలిటల్ అబ్నార్మాలిటీస్ అంటే కొంతమందికి రిట్రోగ్నాథియా అంటారు. ఈ చిన్ అనే భాగం వెనక్కి జరిగి మనకు టంగ్ బేస్ కూడా వెనక్కి ఫాలో అవుతుంది పడుకునేటప్పుడు. అలాంటి వాళ్ళల్లో కూడా మనకు ఎయిర్వే అనేది కాంప్రమైజ్ అయ్యి గురక రావడానికి కారణం ఉంటుంది. ఇంకొక మెయిన్ కారణం ఒబెసిటీ, బరువు పెరగడం. అబ్నార్మల్గా బరువు ఉన్న వాళ్ళల్లో ఫ్యాట్ డిపాజిషన్ వల్ల, అబ్డామిన్ ఫ్యాట్ డిపాజిషన్ వల్ల కానీ, నెక్ దగ్గర ఫ్యాట్ డిపాజిషన్ వల్ల కానీ ఎయిర్వే కాంప్రమైజ్ అయ్యి గురక రావడానికి కారణాలు ఉంటాయి. ఇంకొక ప్రధానమైన కారణం సెంట్రల్ యాప్నియాస్ అండి. ఇవి జనరల్గా పెద్దవాళ్ళల్లో ఎక్కువగా చూస్తూ ఉంటాం. పెద్దవాళ్ళకు దగ్గరకు వచ్చేసరికి బ్రెయిన్ నుంచి వచ్చే సిగ్నల్స్, మామూలుగా చెప్పుకోవాలంటే మనకు అవయవాలు పనిచేయాలంటే బ్రెయిన్ నుంచి కొన్ని సిగ్నల్స్ రావాల్సి ఉంటుంది. ఈ సిగ్నల్స్లో ఏదైనా తేడా ఉన్నా, రెస్పిరేటరీ సిస్టమ్కి వచ్చేటటువంటి సిగ్నల్స్లో తేడా ఉన్నా గురక వచ్చేదానికి కారణాలు ఉంటుంది. దీన్ని సెంట్రల్ యాప్నియాస్ అంటారండి. ముఖ్యంగా పిల్లల్లో ఎలాగా మనకు అబ్స్ట్రక్షన్ మెయిన్ రీజన్గా ఉంటుందో ఒబెసిటీ, అలాగే పెద్దవాళ్ళల్లో కూడా ఒక రీజన్ ఒబెసిటీ. రెండవది వచ్చేసి అబ్స్ట్రక్షన్ ఇన్ ది ఎయిర్వే. సేమ్ కారణాలు ఉంటాయండి, లైక్ హైపర్ట్రోఫీ టర్బినేట్స్, డీవియేటెడ్ సెప్టము, అలాగే ముక్కు వెనుక ఏదైనా అబ్స్ట్రక్షన్ ఉన్నా కానీ, ఫారెంజల్ బ్యాండ్స్ బాగా ప్రామినెంట్గా ఉండే ఫ్యాట్ డిపాజిషన్ వల్ల, అలాగే లాక్స్ సాఫ్ట్ ప్యాలెట్ కానీ, లాక్స్ ఎపిగ్లాటిస్ ఉన్నందువల్ల కానీ, అబ్స్ట్రక్షన్ ముక్కు వెనక గొంతులో లారింజల్ పార్ట్స్ అంటే కింద ఈ భాగంలో ఉన్నా కానీ మనకు గురక రావడానికి ప్రధాన కారణాలుగా చూస్తూ ఉంటాం. దాంతోపాటు సెంట్రల్ యాప్నియాస్, బ్రెయిన్ నుంచి వచ్చే సిగ్నల్స్ తేడా ఉన్నా కూడా ఈ సెంట్రల్ యాప్నియాస్ అనేది జరుగుతూ ఉంటుంది. ఇలా వచ్చిన వాళ్ళని ప్రాపర్గా ఎవాల్యుయేట్ చేయాల్సి ఉంటుందండి. ఒకటి, ప్రాపర్గా హిస్టరీ తీసుకోవటం. అంటే అలర్జీస్ ఉన్న వాళ్ళల్లో కూడా ఏమవుతుందంటే మనకు తెలియకుండానే ముక్కు లోపల వాపు రావడం, ముక్కులో పాలిప్స్ లాంటివి పెరగడం, ఇవి కూడా ఎయిర్వే కాంప్రమైజ్ అవ్వడానికి ఒక కారణాలు అవుతుంది. కాబట్టి ప్రాపర్ హిస్టరీ అనేది అవసరం. రెండవది ఎగ్జామినేషన్. ఫిజికల్ ఎగ్జామినేషన్ లేకుండా ఏమీ చేయలేము, ఎందుకంటే మనకు ఎక్కడెక్కడ అబ్స్ట్రక్షన్ అనేది తెలుస్తుంది దానివల్ల. మూడవది వచ్చేసి ఇన్వెస్టిగేషన్స్. ఈ గురక ఉన్న వాళ్ళలో ప్రధానమైనటువంటి ఇన్వెస్టిగేషన్ అంటే స్లీప్ స్టడీ అంటారు. అంటే ఇట్స్ అ ఓవర్ నైట్ స్టడీ. మనం పడుకున్నప్పటి నుంచి మార్నింగ్ లేసేంత వరకు మన గురక ఎంత సివియర్గా గురక వస్తుంది, ఎన్నిసార్లు ఊపిరి ఆగిపోతుంది, మన ఆక్సిజన్ సాచురేషన్ ఎంత ఉంది, బ్రెయిన్ యాక్టివిటీ ఎలా ఉన్నది, ఎంత సివియర్గా గురక వస్తుంది, సెంట్రల్ యాప్నియాస్ ఎలా ఉన్నాయి, అబ్స్ట్రక్టివ్ యాప్నియాస్ ఎలా ఉన్నాయి, ఇవన్నీ రికార్డ్ అవుతాయి. ఈ రికార్డ్ను బేస్ చేసుకొని మనము పేషెంట్కి ట్రీట్మెంట్ ఇవ్వాల్సి ఉంటుంది. అందరి పేషెంట్లకి ఒకటే ట్రీట్మెంట్ ఉండదండి. ఇట్స్ ఎ టైలర్డ్ ట్రీట్మెంట్. ఎందుకంటే ఇట్ డిపెండ్స్ ఆన్ పర్సన్కి తేడా ఉంటుంది. దాంతోపాటు అవసరమైతే సిటీ స్కాన్లు కానీ కొన్ని బ్లడ్ టెస్టులు కానీ అవసరం అవుతాయి. సో వీటినన్నిటిని బేస్ చేసుకొని మనిషికి ట్రీట్మెంట్ అనేది ఇవ్వాల్సి ఉంటుందండి. జనరల్గా అబ్స్ట్రక్షన్ ఉంది అంటే ముక్కులో కానీ, ముక్కు వెనక కానీ, గొంతులో కానీ సర్జికల్గా దాన్ని కరెక్ట్ చేయడం అనేది బెస్ట్ పద్ధతి. ఎందుకంటే మనము గాలి వెళ్ళడానికి సరైనటువంటి మార్గాన్ని క్రియేట్ చేయడం చాలా ఇంపార్టెంట్. కొంతమంది సర్జరీకి సంబంధించినటువంటి భయం వల్ల కానీ, లేకపోతే వాళ్ళ ఫిజికల్ జనరల్ హెల్త్ సర్జరీకి పర్మిట్ చేయకపోవడం వల్ల కానీ, అలాగే కొంతమందిలో సెంట్రల్ యాప్నియాస్ ఉంటాయండి. ఇలా సెంట్రల్ యాప్నియాస్ ఉన్న వాళ్ళల్లో కూడా కొంతమంది పెద్దవాళ్ళు ఉంటారు, వాళ్ళలో సర్జికల్గా దే ఆర్ అన్ఫిట్ అయి ఉంటారు. కాబట్టి
అలాంటి వాళ్ళలో సిప్యాప్ అనేటటువంటి ఒక మిషన్ వాడతాం. ఈ సిప్యాప్ మిషన్ అనేది గోల్డ్ స్టాండర్డ్గా భావిస్తారు గురకకి. కానీ ఈ సిప్యాప్ మిషన్ పెట్టిన ముక్కులో అబ్స్ట్రక్షన్ ఉన్నా కానీ లేదా గొంతులో అబ్స్ట్రక్షన్ ఉన్నా కానీ సరైనటువంటి ఎయిర్ పంప్ చేయకపోయే ఛాన్సెస్ ఉన్నాయి. కాబట్టి మొదటగా ఈ అబ్స్ట్రక్షన్ కరెక్ట్ చేసి ఆ తర్వాత అవసరమైతే సిప్యాప్ వాడడం అనేది బెస్ట్ పద్ధతి. ఎందుకు అంటే సెంట్రల్ యాప్నియాస్ ఉంటే ఇంకా కంపల్సరీగా మనం సిప్యాప్ వాడాలి. దాంతోపాటు ఉన్నటువంటి అబ్స్ట్రక్షన్ని తొలగిస్తే ఇంకా ఎఫెక్టివ్గా సిప్యాప్ పనిచేయడానికి ఛాన్సెస్ ఉంటాయి. అలాగే అండర్లయింగ్ కాజెస్ అంటే మనకు పాలిప్స్ ఫామ్ అవ్వడం కానీ, అలర్జిక్స్ కంట్రోల్లో పెట్టుకోవడం కానీ, వీటికి సంబంధించిన ట్రీట్మెంట్ తీసుకోవడం చాలా ఇంపార్టెంట్. ఇంకొక మెయిన్ మేనేజ్మెంట్ ఏంటంటే బరువు తగ్గడం. మనకు వీలైనంత వరకు బరువు తగ్గితే చాలా వరకు మన గురకని కంట్రోల్ చేసుకోవచ్చు అండి, డైట్ వల్ల కానీ ఎక్సర్సైజ్ వల్ల కానీ. సో ఇవన్నీ కారణాలు ఉంటాయండి. కాబట్టి గురకని తేలిగ్గా తీసుకోకూడదు. దీనివల్ల చాలా చెడు ఫలితాలు జరుగుతాయి. కాబట్టి గురకని కంట్రోల్లో చేసుకొని బరువును మెయింటైన్ చేసుకొని మనము వీలైనంత వరకు గురకకు దూరంగా ఉండి మన హెల్దీ లైఫ్ స్టైల్ని మేనేజ్ చేసుకోవచ్చు. అలాగే బీపీలు, షుగర్లు, హార్ట్ అటాక్స్, బ్రెయిన్ స్ట్రోక్స్ లాంటి ప్రమాదకరమైనటువంటి కండిషన్స్ నుంచి మనల్ని మనం కాపాడుకోవచ్చు. థ్యాంక్ యూ.